ค่ะ กัญญารัตน์บ้านเรามาบอกว่าน้องน้ำอ้อยก็เป็นคนย้านคน เป็นคนที่ย้านมนุษย์ แล้วก็เป็นคนย้านโลก แล้วก็เป็นคนที่ย้านฟ้าฮ้อง แล้วก็ย้านสรรพสัตว์อยู่ในโลกนี้ค่ะ ทุกชาติทุกศาสนาทุกภาษาค่ะ ที่มาอยู่รวมตัวกันก็ร้อยพ่อพันแม่ค่ะ ค่ะ ก็มาอยู่รวมตัวกันค่ะ น้องก็สิรู้สึกย้านค่ะ เพราะน้องเป็นคนซื่อๆ เป็นคนที่เถียงคนบ่เป็น แล้วก็เป็นคนต่อล้อต่อเถียงบ่เป็น แล้วก็เป็นคนที่เถียงไปก็บ่ชนะ น้องก็เป็นคนซื่อๆ ค่ะ น้องก็เป็นคนซื่อๆ แล้วก็เป็นคนนิ่งๆ แล้วก็ทุกย่างก้าวของน้องก็ บางทีน้องก็ต้องถอยหลังค่ะ ถอยจนหลังชนฝา ถอยจนหลังชนกำแพงค่ะ อันนี้น้องก็ คือน้องก็สิเป็นคนที่ถอยตลอดค่ะ ซึ่งก็เหล่านี้ก็น้องก็ยังเป็นอยู่คือเก่าค่ะ ก็ยังรู้สึกย้านผู้คนอยู่ค่ะ แล้วก็น้องก็ค่ะ ใช้วิธีนิ่งๆ เงียบๆ แล้วก็ยิ้มๆ จ้า